그렇게 반대로 돼 있어요. 그래서 얘는 오른쪽으로 돌리면은 이게 풀리는 거고요. 예, 그동안 이거를 이렇게 실리콘으로 해서 썼었는데 이게 새로 온 거고요. 이게 기존에 있는 거하고 똑같죠. 생긴 거고. 자전거용 오일이고요. 자전거 기어 오일이죠. 이렇게 풀어주시면은, 잘 보시면은 여기 고무 바퀴 들어있어요. 여기 홈이 있죠. 이거 이렇게 여기 조금 기름 나오는 거는 이 덮개를 이렇게 나사를 구매한 요 백갱대로 같이 모터 안쪽에서도 소리 나는 게 이런 식으로 빠지죠. 한번 살짝 기름이 더 나오죠. 이거를 한번 쫙 다시 조여줍니다. 바닷물 꺼서 해주시고